ގޮނޑުދޮށަށް ބީއްސާލަން އައި ރާޅެއް އަހަރެންގެ ލޮލުގަ އަޅައިގެން. މި ރާޅު މިގޮތަށް އައިސް ގޮސް މިވަނީ ކީއްވެބާ؟ ރާޅު އެއްވެސް އިރަކު ހުއްޓިގެން ނުދޭ. ބައެއްފަހަރު އުފުލިލާ. އަނެއްބައި ފަހަރު ތިރިވެލާ. ބައެއްފަހަރު ކައިރިއަށް، އަނެއްބައި ފަހަރު ދުރަށްދޭ. އާ. އަހަރެމެންގެ ދިރިއުޅުން ވެސް މި ހިނގަނީ ހަމަ މިފަދަ ގޮތަކަށް. ބައެއްފަހަރު އުފާވެރިކަން. އަނެއްބައި ފަހަރު ހިތާމަ. ނަމަވެސް، މީގެން އެއްވެސް ކަމަކީ ދާއިމީ ކަމަކަށް ނުވޭ. ރާޅު އައިސް ގޮނޑުދޮށުގަ ބީއްސާލާ. ބައެއްފަހަރު މަޑުން، އަނެއްބައި ފަހަރު ވަރަށް ބާރަށް. އެކަމަކު، އެ ގޮނޑުދޮށް ހަލާކު ނުވެ ހަމަ އެގޮތުގަ އޮވޭ. އެ ގޮނޑުދޮށް އަހަރެމެންނަށް ބުނެދެނީ ކެތްތެރިކަން. ހަމަލާތަކާ ތުރާތައް ތަކުރާރުކޮށް އަމާޒުވަމުން ދިޔަޔަސް، ސާބިތުކަން ލިބިފައިވާ ހިތެއް ބަލިކަށިކޮށް ނުލެވޭނެކަން. ބައެއްފަހަރު ކަނޑު ވަރަށް މަޑުވެ، ރާޅުތައް ކުދިވެ، ހަމަހިމޭން އަމާން ރައްކާތެރި ތަނަކަށްވޭ. އަނެއްބައި ފަހަރު ކަނޑު ގަދަވެ، ރާޅުތައް ބިޔަވެ، ބިރުވެރި ނުރައްކާތެރި ތަނަކަށް ބަދަލުވޭ. އެ ރާޅުތަކަށް ބަލަމުން ދިޔައިރު، އަހަރެންގެ ހިތަށް ސާބިތުކަން ވަންނަމުން ދިޔަ. ރާޅު އަހަރެންނަށް ބުނެދިނީ، ކޮންމެ އަޑިގަނޑަކަށްފަހު އުސްގަނޑެއް އަންނާނޭކަން. ކޮންމެ ކޮޅިގަނޑަކަށްފަހު ހަމަހިމޭންކަން ވެސް އަންނާނޭކަން. ދަތި އުނދަގޫ ދުވަސްތަކަށްފަހު ފަސޭހަ ދުވަސްތައް ވެސް އަހަރެމެންނާ ބައްދަލު ކުރާނޭކަން.